พอมาเฮ็ดฮังใส่เฮือนนี่ จั่งใด๋ก็โชค ข่อยว่าข่อยโชคแล้วข่อยบ่ปาก อุ้ย แค่เนี้ย ต่อเขาได้เฮือนแล้วรวยตาย ครับ ขอกราบสวัสดีพ่อแม่พี่น้อง FC ทุกท่านนะครับผม ขอต้อนรับเข้าสู่ช่องโอปอพารวยนะครับ ครับ วันนี้โอปอพารวยก็จะพาพ่อแม่พี่น้องมาตามแนวทางของเจ๊วอนะฮะ ครับ ใครที่เข้ามาแล้วอย่าลืมนะครับ ฝากกดไลค์กดแชร์เพื่อเป็นกำลังใจให้กับทางช่องด้วยนะครับผม ทางช่องก็เสนอไว้เป็นเพียงแค่แนวทางนะครับ โปรดใช้วิจารณญาณในการรับชมนะครับ แนวทางของเจ๊วองวดประจำวันที่ 16 กรกฎาคม 2565 จะเป็นยังไงนะครับ เจ๊วอบอกเมื่อคืนฝันดีนะฮะ งวดที่แล้วทำไมไม่มากันนะครับ เอา โอเคครับ เพื่อเป็นการไม่เสียเวลา เดี๋ยวเรามารับชมรับฟังกันครับผม สวัสดีค่ะ สวัสดีครับ เจ๊วอ สวัสดีค่ะ สวัสดีครับเจ๊วอ โอ้ย บ่เห็นโดน โอ้ย ฟ้อน เป็นจั่งใด๋ ฟ้อนไปทาง แสดงว่างวดที่แล้วถืก ถืกตั๊ว ถืกบ่ ถืกตัวใดค่ะ ความฝันข่อย ความฝัน งวดนี้คิดว่าสิถืกบ่ ถืก งวดนี้ถืก ของแท้เนาะงวดนี้เนาะ ถืก สิได้ฟ้อน ฝันดี ในงวดนี้ ฝันดีดี ฝันว่าจั่งใด๋ค่ะ เลขที่บ้านข่อย 154 ซะ ต้องเป็นหยังคือได้ว่าเลขที่บ้าน 154 ฝันเห็นอีหยัง โอ้ย จะว่าขี้คากสองตัวมันเข้าจั่งซี้ ข่อยว่ามันกบใหญ่เขาได้เอามันออก ข่อยว่ามันเป็น 44 เนาะ มันเป็นสี่ขาสองตัว ข่อยเลยว่า 44 พอตัวคบมันมาฝันว่า มาเล่นกับข่อยเล่นว่า ฝันว่าได้งมของผู้หญิงหั่นว่า ตัวคบ ข่อยเลยว่าแบบบอกแล้วว่า 45 สี่ตัว มือเข้าไปหา เป็นสี่เขาว่าจั่งซี้ ตัวคบมาเล่น อยู่บ้านเลขที่ 145 พอดี 154 เออ 154 พอดี บ้านข่อย 154 เออ 45 44 เออ บ้านเลขที่ก็ 154 เออ ขี้คากมาบ้านบ่คะ มาบ้าน ฝันว่าได้ไปจับของลับผู้หญิง โอ้ เอาแน่ เอา 154 นั่นนำแน่ 154 บ้านเลขที่ข่อย เพราะว่าอันต่ออย่ามาขึ้นเฮือน เจ้าเฮ็ดฮังอยู่เฮือนข่อย โอ้ ต่อมาขึ้นเฮือนติ ต่อมาเฮ็ดฮังอยู่เฮือน อยู่ไสคะเดี๋ยวนี้ เฮือนน่ะ พาไปเบิ่งหน่อย ไปยังครับ ต่อไปยัง ไปยัง บ่ มันมีแม่เดียว มันเป็นแม่เดียว โอ้ มันกำลังเฮ็ดฮังอยู่ กำลังเฮ็ดฮัง โอ้ มันก็มาตัวเดียวก่อนล่ะ โอ้ ระวังฮังบักใหญ่อยู่ยัง ข่อยก็ย้านว่าต่อข่อยก็ว่าเฮ็ดมันแล้ว มันตัวเดียวนึง เออ มันเป็นคือแม่ตาเวนนี่ล่ะ ต่อมาเฮ็ดฮังใส่เฮือน มันยังเป็นท่อนี่แล้วได้ โอ้ มันใหญ่แล้วบ่ โอ้ ฮังมันท่อนี่แล้ว เริ่มแล้ว โอ้ ไปเบิ่งได้เป็นหยังค่ะ เฮาไปเงียบๆ มันสิ เออ แม่นอยู่ เบิ่งได้อยู่ บ่หลาย แต่ว่ามันอยู่หลอดไฟ เฮาเบิ่งไกลๆ เอาก็ได้ มันอยู่หลอดไฟ ข่อยก็บ่กล้าบายมัน เออ ว่าเจ๊วอพาไปเบิ่งเลยค่ะ เออ พาไปเบิ่งในข้าวในต่อบัดนี้ ข้าเห็นเลขอยู่นำต่อบัดนี้ เพิ่นมาให้โชค คันต่อมาเฮ็ดฮังใส่เฮือนนี่ จั่งใด๋ก็โชค ข่อยว่าข่อยโชคแล้วข่อยบ่ปาก อุ้ย แค่เนี้ย ต่อเขาได้เฮือนแล้วรวยตาย เออ มันบ่เฮ็ดให้มันไปเอง เฮาบ่ต้องซูน ตีประเทศมัน มันให้โชค เฮาก็มาในเฮือนก็เอาไปแง่ก็หนีเอาเอง แสดงว่าทางช่องโชคดีมา เออ ลูกมันใหญ่แล้วมันก็ไป พาลูกมันไป อย่าไปตีมัน ขามัน มันเพิง เพิงนำ มาไปเบิ่ง ต่อมาทำรังอยู่ที่บ้านนะครับ ไปเบิ่งต่อจักค่ำ เนาะ ไป เจ๊วอ ก็เป็นแม่ คือแม่ตาเวนนี่ล่ะ แม่เดียวบ่หลาย อยากเห็น บ่หลาย แปลกเนาะ อยู่ซื่อๆ ต่อมาเฮ็ดฮังใส่เฮือน แฮงน้อยๆ เองดอกบ่หลาย เพราะว่า ก็ย้าน ปกติต่อสิย้านคนอยู่เด้ สิบ่มาเฮ็ดใส่เฮือนปานนี้เด้ ถ้าต่อนี่ ถ้าบ้านหลังใดบ่มีโชค สิบ่มาเฮ็ดฮังใส่ แสดงว่ามีโชคแม่นบ่ค่ะ มีโชค ค่อยสิ ไปเบิ่งค่ะ ไปเบิ่งต่อค่ะ ไปเบิ่งฮังต่อ พี่น้องเอ้ย คันบ่โชคอีหลีต่อบ่เฮ็ดฮังใส่บ้านเด้เนาะ บ้านเลขที่ 154 ว่าซั่น ตรงกับความฝัน เลขมักเพิ่น 44 กับ 45 ใส่เนาะ ค่อยๆ เด้อ ปาดอยู่ในเฮือนได้บ่ มาคักแท้เนาะ เอาแล้วไปเฮ็ดมานั่น นั่นน่ะ ไปว่าสิโชค โอ้ มัน เอ้า มันบ่แม่นต่อตัวนี้ แม่นอีหยังซั่น มันบ่แม่น แมงตาเวนติ มันปิดเขาอยู่ มันเป็นฮังคือแหลมๆ จั่งซี้ เออละ ฮังพระพุทธเจ้า ฮังพุทธเจ้า มันมาให้เลขให้โชค เอาตั้งหากล้องมันกดแขนไว้ นั่นละ อันนี้เป็นดำปื้อๆ อยู่นั่นเลข อ่างน่ะ จั่งว่า มันให้ คือเลข เออ คือแก่น่ะ เห็นบ่เลข เขาไปเสี่ยงเขาฝันดีๆ เนี่ย เอาเลข 7 ตัวหั่นน่ะ จักเลขหยังของเขา เลข 7 ตัวน่ะ เลข 7 งามๆ ตัวนี้มาเฮ็ดฮัง แม่นต่อบ่ล่ะนี่ บ่แม่นต่อ ต่อที่บ่เป็น คล้ายๆ ต่อ แต่ว่า ต่อมันแม่หยังบ่ ครับ คันเอิ้นว่าขี้มันหยอด เส้นหยอดคือมีโต เป็นโต แต่ว่ามันฮังคือแหลม พ่อไหว แต่ว่าเลข 7 เด้นั่นน่ะ เออ มันอยู่หั่นล่ะ นี่เด้ เลข 7 ตัวดำๆ เนี่ย ดำๆ อยู่หั่นน่ะ เลข 7 เมื่อกี้มันค่อยใหญ่ขึ้น ใหญ่ขึ้นตัว นี่ล่ะฮังต่อ มันต่อดอก มันแม่นอีหยังบุ คล้ายๆ ฮังต่อ แต่ว่า คล้ายๆ ฮังต่อแล้วขึ้นสรุปเป็นละ มันแล้วมันแหลมอยู่รูดจังซั่น เอาไปว่าให้ยกได้ เลข 7 งามเลยค่ะ นี่ๆ เลข 7 เห็นบ่น้อง เอาขึ้นหน้าคน เอาโลด อะไรให้เราก่อน ขึ้นหน้าคนนี่ จ้า ฮะ ขึ้นหน้าคนเพราะว่า สั่นเบิดเลย แล้วสิเด็กได้บ่เอา ส่งไผส่งมัน เลขที่บ้าน 154 ก็ 154 เลขที่บ้าน ครับ เอฟซี ครับ เป็นแหลมๆ ลงมาเนาะครับเนาะ มันสิเป็นเลขอีหยัง เออ สูงกว่าไป เลข 7 เด้นี่พ่อไหวเห็นบ่เนี่ย นี่เลข 7 ดำๆ นะ โอปอก็ว่าเลข 7 หลังจากเสี่ยงเลขไว้ ทะเบียนบ้านเด้อ 154 จ้ะ 154 จ้า 4445 นี่คือเสี่ยงไว้แล้ว ฝันดีบ่ค่ะ หลังจากเสี่ยง ฝันดีๆ ก็เสี่ยง ฝันขึ้น ฝันว่าจังได๋คือว่าฝันดี โอ้ย ฝันว่าได้กินของกินหยังแล้วเขาเอามายัดปากหยังให้ขึ้น โอ้ เขาเอาแนวกินมายัดปาก สั่นขึ้น ฝันดีอยู่ ฝันดีปานนั้นนะเนาะ ซื้อเลขถืกแล้ว แสดงว่าตัวนี้ถืกแล้ว บ่ต้องไปหลายตัว เสี่ยงขึ้น เสี่ยงผู้เดียวข่อย จังเลยแล้วเสี่ยงกันนะ ฝันดีดี น้องก็มีเงินเดินไปหนองหานแล้ว ได้ซื้อลอตเตอรี่ไว้ไปค่ะนี่ บ่ค่ะ บ่ได้ซื้อ ฝันดีนะคะ 1544445 ถ้าสิซื้อสามตัวนี่ล่ะ ได้โทษเอาเนี่ย มันออกเต็มตีน 154 นี่ 100 คูณ 100 ก็ได้เงินเท่าตัว มันพูดสำนัน ทะเบียนบ้านเนาะ จ้า 100 คูณ 100 ใบไปเลย กลับพร้อม คือว่า 100 คูณ 100 นี่คือกลับ ตัวกลับ บอกเขาไป เขาโหลดถือ เขาละส่งเงินมาให้คนละ 250 โอ้ ให้เฮา ใช้เบอร์โทร มีเบอร์โทรบ่ ทางตุกคบแน่ เบอร์โทรอีหยัง เบอร์โทรเจ๊บ่ เลยส่งมาให้ผู้ละ ไปซื้อขนมผู้ละ 250 โอ้ ให้ยายนางแน่ ให้ตุกคบแน่ ให้ตาบอน เจ๊บอนแน่ เลยแบ่งกัน เพิ่นซื้อเลขนำถืก เออ เอาโทรหาเจ๊วอได้ส่วนตัว เขาเลยเอาเงินฝากมาให้ เบอร์โทรอยู่ไสล่ะบัดนี้ เอาเบอร์โทรมาให้เอฟซีเพิ่นโทรหาเนี่ย เป็นหยังเจ๊วอ เบอร์โทรก็เท่าเฮียนนั่นล่ะ เอาเบอร์โทรมานำแน่ค่ะ เอา เพิ่นก็ ยังบ่ทันโชคให้ อยากให้เพิ่นถือดีๆ นี่ เอาแคปหน้าจอไว้เพื่อโชคเพื่อหมาน ค่ะ เขาเอิ้น เพิ่นเอิ้นเป็นแมง บ้านเฮาเอิ้นแมงอิหยัง คล้ายๆ ต่อนะคะ แต่ว่าบ่น่าสิเป็นต่อ แต่ก็ถือว่าดีเนาะ ไปเฮ็ดใส่ในบ้าน เพิ่นก็เลยเอาเลขบ้านไปเสี่ยง ฝันดีค่ะ งวดนี้ ฝันเข้าท่าอยู่พี่น้อง เอา ผู้ใดอยากตามตัวเลขเจ๊วอแบบใกล้ชิดก็สิได้โทรหาเพิ่นเด้อจ้าเด้อ แอดกำลังขอเบอร์โทร สิลงเบอร์โทรไว้พร้อมค่ะ เขากับเลขที่บ้านพอดีเลย แล้วก็อยู่ซื้ออีหยังบ่ได้ซื้อ ก็หัวใดหัวบ่ได้แน่ หัวใดแน่ล่ะ เพิ่น หัวใดเขาสิได้ บ่ได้ซื้อนอนบ่หลับว่าติ บ่มี คนมัก เลขเนาะ เขามีแนวใส่เนาะ เขาก็สิซื้อตัว 0801630455 นี่เบอร์โทรเจ๊วอเนาะ บอกเพิ่นแน่ เอ้า มันมาตรงกันกับทะเบียนบ้านแท้ 45 นี่ บัดอยู่ในหั้นพวกเห็น 45 เด้ อยู่ในตัวนั่นน่ะ อยู่หั่ง เออ อยู่หั่งหั่นน่ะ นั่นล่ะ เห็น 45 ตัวบักใหญ่หนึ่งอยู่ข้างระหว่างตาเพิ่นทั้งสองอัน เอฟซีโทรหาได้เนาะ เออ พ่อข่อยเสี่ยงว่ามันเข้าดีแล้วบ่ขึ้นแหม ฝันดีบ่ค่ะ เจ้ายังไปเห็นอยู่เนาะ เออ เออ ยังเห็นอยู่ ข่อยเสี่ยงเอาขึ้น เสี่ยงไว้ก็ยังเห็นอยู่เนาะ โอ้ย ข่อยเสี่ยงไว้ยังเห็น นั่นน่ะ เสี่ยงบ่ดีก็ได้เห็น เสี่ยงไว้ ข่อยฝันดีซะแล้ว ข่อยบ่เสี่ยงบ่นอนสิ ข่อยเลยฝันดี เออ เสี่ยงไว้ละสิอักเอาผู้เดียว ฝันดี เฮาบ่ถือ เฮาฝันบ่ดี บ่ได้กินหยังดอก เป็นดอก เออ ฝันว่าได้กินหยังซั่นเมื่อคืนนี่ โอ้ย ขอขึ้นเอาทองมาให้ว่าซั่น ป๊าด ข่อยว่าสิเอากับผู้เดียวบ่ปาก ให้มันนอน มาพอดีเนาะเฮา เออ เดี๋ยวว่าพาข่อยพอดีตัว มาพอดี พาไปบอกเบิ่ง ไปเบิ่ง เพิ่นอุตส่าห์บ่ปาก เฮาก็มาพอดี เอาไว้ให้เบิ่งนี่ล่ะ ผู้เดียวหั่น ข่อยว่าเอาทองมาให้บ่ แต่ว่าเพิ่นมาเอาโชคเอาชัยมาให้ข่อยแล้วว่ะ เออ ข่อยเลยประกาศเอามันออก ไป แม่นแล้วเนาะ มันมาขอเพิ่น เงินทองก็ไหลมาเทมาตั๊ว เออ แม่น แม่นอีหลี แคปหน้า ว่าอยู่ซื่อนอนอยู่ซื่อก็ได้เงินดีล่ะ เออ มันก็มาให้ ค่ะ นี่ก็เป็นแนวทางจากเจ๊วอแล้วค่ะเด้อ แนวทางจากเจ๊วอ ชอบก็ตาม บ่มักก็ผ่าน ให้ใช้วิจารณญาณในการรับชม ทุกตัวเลขมีความเสี่ยง สำหรับคลิปนี้ก็กราบขอบคุณ ขอบคุณพี่น้องที่เข้ามาติดตาม ให้โชคๆ มันๆ ร่ำๆ รวยๆ เด้อค่ะเด้อ มาฟ้อนนำกันกับเจ๊วอค่ะ